మరి యోగా సమ్మర్ క్యాంపు ఫ్రీ సమ్మర్ క్యాంపులో భాగంగా మరి యోగా విద్యార్థుల చేత గన్ఫండిలో ఉచితంగా నిర్వహిస్తున్నటువంటి మరి సమ్మర్ క్యాంపులో భాగంగా మరి విద్యార్థుల చేత పూర్ణ భుజంగాసనాన్ని మరి ప్రాక్టీస్ చేయించడం జరుగుతుంది. మరి చూద్దాం. Yes, very good. Very good. Make big claps. Yes, very good. Very good. Close your eyes, close your eyes, close your eyes.